ไคแน่อยู่เด้อเนาะ ไคแน่อยู่มื้อนี้พี่น้อง เพิ่น บอก มีหน้ามีเลือดเลยดีกว่า ก็สวัสดีเด้อพี่น้อง วันรอบแรกค่ะวันนี้ ตื่นเช้ามาแล้วก็ไปแต่เช้าพุ้น ไปเป่าแต่เช้าพุ้น เฮาบ่ได้ถ่ายคงถ่ายคลิปดอก เพราะว่าหมอเขาถ่ายคลิปนะ ก็เลยบ่ฮู้ว่านางสีไปเป่ากับหมอใดหมอใดนะคะ อยู่ในบ้านนี้ เอ้ย ใส บ้านอิหยังก็ ลาดบกพุ้น บ้านลาดบก ขี่รถไปลัดป่าลัดดงไปแบบ โอ้ย หลายกิโลอยู่นะ ส่ำขึ้นปากซองพุ้นจ้ะ หากมันโค้งเลย เพราะว่าเฮาไปนำป่านำดง วันนี้บ่าวเอื้อมาเยี่ยมค่ะ มาเยี่ยมเพิ่นพี่น้อง เห็นว่าเพิ่นคือสิแบบอยู่แต่ในเฮือน แล้วก็นั่งๆ นอนๆ อยู่พี่น้อง ก็เลยว่ามาเยี่ยม แล้วก็มาเล่นเพิ่น มาเล่นนำเพิ่น ถ่ายคลิปอยู่ เอาอันนี้แหละ แฟนโทรมาหรือว่าแม่โทรมา แม่ เอ้า แม่บอก เป็นจังไดคะ หลังสงกรานต์ เอา ก็สมควรว่าสิถามเจ้าเป็นแนวใดหลังสงกรานต์ หลังสงกรานต์เป็นแนวใดคะ บ่ได้เล่น ของสงกรานต์ก็บ่ได้เล่นแม่นบ่ น้ำบ่ได้ถืก มีแต่เม็ดเดียว อ่ะ ก็สภาพมันแห้งแล้งแล้วเนาะพี่น้องเอ้ย นางสีก็บ่ได้ถืกน้ำค่ะ ไปถืกน้ำเล่นน้ำน้อยๆ มื้อเดียว มื้อหลังมาแล้วก็ไปอันสรงพระเก้าวัด กลับมาแล้วก็แต่ของก็แป้งแง่ง แต่ข้าหันมาเลยได้ ที่ว่าเมื่อย เจ้าเมื่อยนะ เออ เจ้าเข้าวัดหลาย เจ้าออกฮ้อน สงสัยอันพระแปดเก้าวัดเนาะ มันฮ้อน มันออกฮ้อนนะ ก็เลยแบบว่าทรุดลง หลังสงกรานต์ก็มันแบบ มันบ่คึกคืนปีนี้นะ มันแบบ แม่น ไปในไสมันก็เงียบเหงา โก่งพนังอะนะ โก่งพนังลงไปนั่น ร้านค้ามีประมาณหกเจ็ดร้าน แม่น ซองหั้นซองนี่ อู้ คนก็บ่มี พวกวงดนตรีนะก็ลูกแปด ลูกแปด สิบ่ลูกจะได้ เฮาไปส่องเบิ่งนะ อันพวกอันมานั่งกินแล้วก็สองสามโต๊ะ ส่ำนั่น นั่นแหละ จังหวะ ฮู้ บ่ได้คึกคืนว่าวันนี้ พูนสิที่เขาเล่นเขากันนั่นก็คือ โอ้ย ขออนุญาตค่ะ สิหนาวๆ ทั้งพัดทั้งนี่ทั้งพัดลม มันฮ้อนเนาะ ค่าไฟเดือนนี้ซ้ำสิแบบว่า แพง ก็บ่เป็นหยัง เจซีสิยา ค่ะ เงินก็ไปค่าคู่ค่าค่ายมาแล้ว แม่นบ่ อ้าว ค่าค่ายได้ตั้ง 3,000 3,500 ไปตั้งค่าย 3,500 โอ้ ค่ายค่าคอร์ส เขาเอิ้นว่า คันเว้า คันคือภาษาไทยเขาเอิ้นว่าหยังก็ แบบว่า ที่แบบว่าเขา หมอเขาเองเอาของออกจากตัวเฮานะ ประมาณนั้น เออ เจซีถืกของบ่พี่น้อง ของน้อยหรือของใหญ่ มองไม่เห็นนะสิ ถ้ามองเห็นก็จะเป็น โอ้ ก็หยอกนะ ของน้อยหรือของใหญ่ คือสิน้อยแล้วมันจะแนมบ่เห็น เอ้า อย่ามาถืกของใหญ่เด้อพี่น้องเด้อ อันของใหญ่ก็น่าก็คือสิบ่เอาออกดอกวะ อันนี้ย่านมันบ่เห็น อันนี้มันเป็นแนมบ่เห็นนั่นล่ะ ตะปู มื้อนี้ก็สิครึ้มฟ้าครึ้มฝนมาอีกแล้วพี่น้องเอ้ย สาธุ ตกมาอีกแน่กะไข่นะคะ อันพวกไม่ออกเนาะ เทปนี้ ไปบ่ล่ะ อีกประมาณมื้อสองมื้อนัดกันไปเจอกันในเมืองลำพูนนะ แชร์ไปโลด บ่ยากดอก เออ พี่น้องเนาะ ไปหาเห็ดปนนำกัน มันจะม่วนไปหลายๆ คน ไปหลายๆ คน ลงป่ากันชวดๆ อยู่เท่านั้น เทื่อคันชวนนางเข้าไปก็เบิ่งนางแหละ นางก็คือเมื่อยสงาบสงเงย ไปก็ว่ายาก นางเฒ่าแล้ว มันเมื่อยได้ นางเฒ่าแล้ว แม่นอยู่ว่านั่งรถไปนำเฮาน่ะ นางก็โอเคอยู่ นางเทื่อน่ะไปฮอดเลย ไปแต่กินแล้ว นางก็ ลม ลมหัวลงบ่อนค่ะ แต่ บ่ยากเลยเนาะพี่น้อง เพราะว่าไปแต่สวนคือชาวบ้านคือไปได้เลย มื้อนี้นางก็โทรมาค่ะ ควานก็โทรมาค่ะ ก็มีแต่อยากให้นางซีลงพุ้น นางซีก็ไปเป่ามานางก็เมื่อย ก็ยังบอกว่าคันก็นางก็ขึ้นมาพี้ เรื่องของเรื่องแบบนั้นก็จะยังไง เงินนั้นฮอด 100 เงินเดือนสิบ่ออก โอ้ย เป็นตาเลือดตนกระเทยเฒ่าพี่น้องเอ้ย อย่าว่าแต่ทาง อย่าว่าแต่ของเจ๊เจี๊ยบตัวพี่น้อง ข้อย 3 เดือนแล้ว สิเข้าเดือน ไทยก็เริ่มท้อแล้วคือกันแล้ว คันแม่นว่าถ่ายไปแล้วก็รีวิวกับ รีวิวก็บ่ เกิน บ่ฮอดพันเนาะ เงินเดือนก็บ่ฮอด 100 ก็บ่จ่าย มันก็เลยท้อเนาะ ก็คือว่านั่นแหละ คน จักสิว่าจังใด จักสิอยู่ฮอดมื้อใดนี่แหละ นางสีก็ได้เนาะ เฮ็ดธุรกิจใหม่ เฮ็ดหยัง จักว่าแหละ อ๋อ ที่อันไปหาอันนั้นบ่ ก็ช่วงนี้มันสิลงนาเลย ก็นั่นแหละ แต่มันไปลงนาแล้วมันก็คือสิบ่ เพิ่นก็ไปผูกกันหม่องเขาเสียน เวลาเขาเสียนหว่านกล้าก็ไปเปิดงานดี เออ ไปผูกกัน จักว่าเลิศบ่ใจ ให้เจ้าซะ เออ ฟังเบิ่ง ถ้าถืกเลขสามตัวซะก่อน ฉันสิจ้างเธอมาผูกผ้า ฉันสิแหกหน้าเด้ แหกหน้า แหกหน้าขวัญ มื้อใดฉันสิลงไปไถ บ่ คือเนาะ เฮาคือว่าของเฮาก็เริ่มพอได้เนาะ ก็คือพวกผ้านี่แหละ งานหนึ่ง พวกผ้า งานหนึ่งเท่าไหร่ งานหนึ่งก็พอได้จำได้กินอยู่ จ่ายค่าลูกน้องก็เหลืออยู่ 1,000 2,000 นี่ล่ะ ก็ถือว่าได้ค่าบัตรเติมเงินเนาะพี่น้อง อยากได้หลายๆ ปีหนึ่งได้จัก 20 30 งาน ก็ถือว่า โอ้ย อยู่รอดเนาะพี่น้อง เราก็ต้องคอยพัฒนาขึ้น ให้มันใหญ่ขึ้น ใหญ่ขึ้น คอยพัฒนาขึ้นเรื่อยๆ ส่ำแค่นี้ โอ้ย ก็สิว่าส่ำนี้ส่ำนี้ไปเรื่อยๆ ก็บ่ไหวเด้อค่ะ เฮาก็ต้องใหญ่ขึ้น ใหญ่ขึ้น ก็ต้องใหญ่ขึ้นเรื่อยๆ เนาะพี่น้องเนาะ อันมันน้อยลง น้อยลง บ่ทันเฮ็ดหยังค่ะ เพราะว่าไปอัน เป่ามาแล้วก็เขาก็นอนพักผ่อน แต่ว่าอาการมื้อนี้บ่คะ หลังจากที่ได้น้ำมื้อวานนี่ก็โอเคอยู่ สดชื่น สดชื่นค่ะ มีเอื้อยเพิ่นบอกว่าเห็นหน้าน้องแล้วแบบสดใสขึ้น สดใสขึ้น เพราะว่า จากที่แบบบางเทื่อน่ะก็คือฟืนสดใสนั่นแหละพี่น้องเอ้ย ลงมาแต่งหน้าน่ะก็จืดลืด มันบ่ได้มีกระจิตกระใจที่อยากเฮ็ดแต่งหนังหน้าซ้ำ นั่นแล้วเอื้อยจึงมาส่องเบิ่งพี่น้อง เพิ่นเป็นอันใด อาการของเพิ่นเนาะพี่น้อง บางมื้อน่ะเขาไปส่องเบิ่งคลิปเพิ่นน่ะ บ่เห็นลงนะ เป็นหยัง เป็นหยัง คิดว่าสิโทรมาหรือว่าสิแชทมา บางเทื่อน่ะขนาดเมื่อยๆ ก็ฝืนนะคะ คันบ่ลงคลิปก็คือบ่มีรายได้ คือจะแต่ว่าซั่นน่ะ ลงมื้อละคลิปสองคลิปซะ อย่างน้อยก็ได้ คันที่โทรมาก็อย่ารบกวนนาง ก็เลยบ่ได้โทรมา บ่ฮู้ว่านางสินอนหรือนางสิเฮ็ดหยัง บ่ได้ไปไส ก็ส่วนมากก็นอน มันก็ถึงเทื่อกลางเว็นมันก็นอน ก็บ่อยากหลับได้ บ่ อ่ะ หลับก็แบบบ่ได้สนิท แบบจักอะไรนะ บอกบ่ถืกเอ้ย คันยามมันเมื่อยมาแล้วมันบ่ได้กินหยังใด บ่อยากกินหยังใด แต่มื้อนี้เนี่ยนางก็กินอันเฟอเจ๊เจี๊ยบไปแล้วพี่น้อง ก็ถือว่า ก็กินหลายเติบ เพราะว่ากินข้าวก่อนแล้ว นางกินหลายเติบ ซื้อเฟอมาฝาก แล้วก็สิไปเพิ่มวิตามินอีกค่ะ ฉีดวิตามินรวมในบ้านนี่แหละ ฉีดยา ฉีดวิตามิน เพราะว่าแต่เก่าน่ะฉีดคู่เดือน เวลาเฮาคล้ายๆ บำรุงเลือดอะนะ ฉีดวิตามินบำรุงเลือด เพราะว่าเฮามักปวดหัวเด้ แต่ว่าถ้าหาหมอใหญ่ก็เอาหมอทางนี้ซะก่อนพี่น้องเอ้ย เอาทีละเคสไป ปวดทีละเคสไป เออ อันนี้ก็ฉีดยงฉีดยาวิตามินไปซื่อๆ ซะก่อน ฉีดทุกเดือนวิตามินนะ แต่เก่านั้นทุกเดือน เดี๋ยวนี้นะบ่ได้ค่อยทุกเดือน แต่ว่ามันอยู่ปวดหัว มื้อเช้านี่ก็เอายายนีไปเป่านำ แต่ว่าลูกมันมีหยังของยายนีน่ะ บ่ มีแต่พยาธิของเจ้าของเอง ย่าก็ย่านว่าสองน้อง แต่ว่าเปลี่ยนกันเป็นอยู่ ย่านแบบว่ามันเต้นเต้นเต้นหันเต้นนี่ มันจับหักขามันเด้ แต่ว่าคันบ่มีเพิ่นก็ว่าบ่มีหั้นนะ แต่พวกเจ้าไปเป่าเป็นเต็มที่ พวกเจ้าไปเป่าในนี้แล้วเลือกไปในนี้เลยแล้วเห็น บ่ ไปเบิ่งนำหมอแปลกนะ เพิ่นอ้วนว่ามันมีแนวมีหยัง ก็มื้อหลังมาแล้วเฮาก็ไปพู้นโลด หมอประจำมีแปลกในบ้านเด้ อ๋อ แนวบ่ดี แนวตาบ่ดีนั่นล่ะ อ่างทางใจ อิจฉาในความงามสันติ ขอบคุณ อุกอ่างเอาเนาะพี่น้อง แนวตาบ่เห็นเนี่ย มันก็แล้วแหละเขาข้าม ถ้าว่า แล้วแต่เนาะ อยู่ไสก็ต้องมี แต่ว่าแล้ว บ่เชื่อก็บ่อย่าลบหลู่ เออ มันก็ต้องมี แนวตาบ่เห็นนี่มันต้องมีเบิด เฮาผู้เป็นนี่นะ มันก็ต้องคว้าหาเบิดนั่นแหละ ความอยากดีอยากเซา หมอทางใดก็ได้ เดี๋ยวคือสิเพิ่นก็แนะนำเข้ามาแหละเนาะ กินนั่นกินนั่นกินนี่ เพื่อเป็นน้ำมันปรุงอากาศ ขอบคุณมากๆ นะคะ สำหรับคำแนะนำค่ะ แต่ละมื้อก็คันว่าเรื่องอะไรก็อยู่ได้แต่น้ำปั่น มันฮ้อน น้ำปั่นมะนาวสิกินเที่ยว 38 39 องศา ประมาณ 39 40 สั่นคือสิฮ้อน เป็นคนจนอันนั้นบ่ จังว่ามันฮ้อนหลายแล้วก็ คันเฮากินเย็นหลายก็บ่สบายได้บัด อ้าย ปวดหัวขมับมา กินเย็นหลายก็บ่สบายแล้วนะ ขย้อนอัน อุ๊ย หนาวไหม ปิดบ่ ปิดเลย แหม ทำไมแอร์ฉันเย็นจังขนาดนั้น นางจนหนาว ฉากข้างหลังน่ะนะ คือมางามแต่ว่า บ่เป็นหยังนะ เอานั่งบังไว้อยู่ บังไว้เด้อ ฉากสวยจังเลย ก็มื้อนี้ก็ถือว่าแดดน้อยๆ เนาะพี่น้อง แม่ มืดมาอยู่ เดี๋ยวก็น่าสิตกอยู่ช่วงบ่าย ก็เห็นเขาเจ้าว่าฝนสิตกเพิ่ม โอ้ยเนาะ ผู้ว่าเนี่ย ถ้าแม่นว่ามันตกเป็นชั่วโมงซะ เห็ดนี่ซ้ำสิออกพี่น้องเอ้ย อันนี้เป็นยังรุ่นเห็ดคอน นางตุ๋ยว่ามั่นใจ นางตุ๋ยว่ามั่นใจ จังว่า มึงโทรมาหากูโลดเด้อว่า สองสามมื้อ เออ สองสามมื้อไว้ อ่ะ ขนาดมาแต่มันต้องว่าเนาะ อ่ะ มื้อหนึ่งใส่มื้อ สองมื้อ มื้ออื่น อื่นจะเราไปหาได้จากเห็ดคอน เว้า มันก็สิ ก็ออกแกมาบอก สิบ่ซ้ำนี่บ่ เอามาปลูกไว้ แบกคอนมาโลด แบกเอาคอนมาปลูกไว้เฮือน แบกคอนเอามาปาไว้อยู่เฮือน บ่ต้องไปหาเนี่ย แบบว่า คือถ้าเราคิดอยากให้มันฮอดอันฝนตกไวๆ เลยอยากไปรอปลา รอปลาเห็ด มันก็มันคือ โอ้ย เมื่อวานนี่ก็แบบ มันม่วนในหัวใจเลย ได้เห็นฝนตกมาแล้วก็เลี้ยวไปเห็นต้นไม้แล้วก็ โอ้ย เลี้ยวขึ้นมาเลย คือแต่มีแฮงละมัน ชื่นตาชื่นใจ คือบ่แม่นว่ามีแฮงแต่นำต้นไม้ เจ้าของก็มีแฮงคือกัน คือคนเลย สมมุติว่าคนเนี่ยอ่อนเพลียอุ้มอยู่แบบไปถึงน้ำมันซื่นทะเลขึ้นในเมื่อวานนี่ก็ได้ นั่นยังวะ จักแล้ว คันถึงน้ำก็สิมีแฮงอยู่ นางนี่ก็ได้ นี่มันถึงกับน้ำฝนซะ บ้านเนี่ยบ่ไปเลย ครูบาบอกหลายๆ เนี่ย บ่ได้รู้จักซ้ำ บุญนะ จนโทรหานางตุ๋ย แชทหานางตุ๋ย คุณนางว่า เอ๊ะ อยู่บ้านน่ะบ่นี่ งานร้าน พวกแค่ร้านเพิ่นก็ไม่ได้ไป นางว่า นางบ่ม่วน เอาไปเฮ็ดที่ร้านเพิ่นเด้ เอาเมียในบ้าน บ้านเฮา นางบ่ม่วนอยู่บ้านนาบ่อพี่น้อง ว่าแต่ว่าบ่พ้อกัน เพราะว่าช่วงลงไปแห่ผ้าป่าน่ะ สงสัยนางบ่ได้ลง เขาแห่บ่าย 3 เนาะ เด้อ ถามก่อน เดี๋ยวจักสิว่าอีหยัง อีน้อยเห็ดคอนออกแล้วอ่ะ คือบ่เห็นอ่อน แว่นตาที่อุ่นอยู่เว้ย เออ ขึ้นมาแล้วบ่ได้พ้อบ่นางถาม นางจักอยู่ในไส อยู่ในเฮือน อยู่ในไส อยู่ในเฮือน อยู่เตียงหน้าบ่ ไปซื้อเพิ่นแล้วก็ขึ้นมา หลับอยู่บ่ บ่แม่นนั่งอยู่ป่าบ่นี่ ไปหาเลาะป่ามาแล้วจังเนาะ เออ ไปหามาเลยเด้อ คอนใดคอนใดก็เขียนชื่อป้ายไว้ เขียนตุยตุย โอ้ คันมันตกมาหนำๆ เลยเนาะ เห็ดละโงก โอ้ย เห็ดเผิ่ง เห็ดเผิ่งเขานะ อยากไปป่าอยู่ พู้นแหละ อีกจักหน่อย คันฝนมันออก อันฝนมันตกดีๆ ก็คือสิได้เก็บเห็ดละโงกกันพี่น้อง เพราะว่าแต่ละปีนี่ เว้าพื้นเรื่องเห็ดเนี่ย ปีกายม่วนสุด ม่วนอีหลีพี่น้อง ตกอันสงกรานต์มาเนาะ ก็แม่นยาม ไปหาเห็ดละโงก ก่อนหน้านี้เราจะ ไปหาเห็ดเผิ่ง เห็ดหยังก็ เห็ดอะไรนะ ก็เริ่มแล้วเนาะ ช่วงนี้นะ ติดต่อ เพราะว่าปีที่แล้วเนี่ยมันฝนตกดีตั้งแต่เดือน 4 แม่น ปีนี้บ่ตก ปีนี้คือสงกรานต์ก็บ่ได้ตก ช่องก็มาตกหมู่บ้านนี่แถวบ้านเฮา ทางอื่นน่ะตก แต่ว่าเตรียมแมงขนูนนะ แมงขนูนก็เธอก็เบิ่งป่าบ้านฉันดีกว่า นี่บักฮานี่อยู่ในใส่กกมะขามก็มี บ่อนเก่าน่ะดี บ่อนที่เขาไปหาขุดกันนะ อ๋อ อันนี้นะ จะไปอีกไหม ไป บ่ยาก มันต้องพี่น้องชวนเข้าป่าเนี่ย ย่านแต่ว่าเจ้าบ่ชวน งานถนัด งานถนัด ไปหาเห็ด หาขุดแมงขนูน อย่างนี้นะ คือเป็นงานที่ คันเข้าป่ามาเนี่ยมันคือจังว่าม่วน ได้บ่ได้ก็ล่ะ ไปย่าง มันคือจังว่าแบบ เออ ส้มใหม่ส้มตอกไปก็แล้วกัน ม่วนที่สุด ม่วนที่สุดคือหาเห็ดละโงก โอ้ย เฮาไปหาแล่นบ้านใหม่นะ หาจนนอนเจ็บ เออ ดอกอยู่นั่นน่ะ ส่ำหน้าเฮา มีแต่ดอกใหญ่ จุ่มได้แบบว่ากำลังส่ำนี่นะ ตะปูจิปิอยู่ โอ้ย พวกแก่หมดเลย หาหกจุ่ม หม่องเดียว อันแรกจะว่าม่วน คันหม่องมีถาดที่ประสาทคันหันเลย ย่างเยอะ แต่ว่าจื่อไว้ มึง มีผู้เฝ้ากูให้เฮ็ดกูไว้ บ่มีผู้เข้าภาษา บ่ผู้ใดก็ย่าน บ่ แล้วบ่มีผู้เข้าในหัน ผู้ใดเข้ากูเด้ ลางเทื่อแบบว่าสิตีออกแท้ คันสำหรับกูบ่ย่านเนี่ย เข้าไปมันก็บ่ได้มีหยัง โอเคละค่ะพี่น้องคะ มื้อนี้ก็เฮาก็ลงคลิปแรกค่ะ ก็คือมาแต่ไปเป่าหาหมอแล้วก็นอน มื้อนี้บ่าวเอื้อเพิ่นก็มาเยี่ยมนะคะ มาเยี่ยม แชทมาหา บ่ได้พ้อกันตั้งแต่มื้อพู้นเลย บอกบุญปานนั้นเนาะ นว่า บุญนะ ครับ นว่าพ้อ เออ นว่าพ้อกัน เพราะว่าคุณจะลั่นมื้อหลังมื้อนั้นเด้ มาวันที่ 17 จ้ะ งั้นก็ขอบคุณบ่าวเอื้อค่ะ ที่มาเยี่ยม แล้วก็ซื้อเฝอมาฝากนะคะ ก็นั่งเม้ามอยกันจักหน่อยพี่น้อง เฮาก็อ้วนจะได้นะวันนี้นะ พุงก็มี เดี๋ยวนี้เราบ่ได้มีแอวพี่น้อง นั่งท้องเลยใช่ไหม ปานนั้นน่ะ มันประกาศว่าลูกอีหาได้ดี มันมาทาง เจ้าของ ลูกเจ้าของ โอเค พี่น้องกันติดตามคลิปหน้า ขอบคุณอ้ายเอื้อยน้องคนสุขุมสุขคนนะคะ ที่เข้ามาเบิ่งมาชม มาเป็นกำลังใจให้พวกเราในเด้อค่ะ กดไลค์กดแชร์ ชี้นำ แต่ละคนกะด้วยเนาะ จะตายแหล่ไม่ตายแหล่นะคะ พะงาบพะงาบอยู่ เงินเดือนบ่ฮอด 100 ว่าซั่น แม่น ติดตามคลิปหน้าครับพี่น้อง